시간을 갖게 됐습니다. 7731번지님께서 봄의 소리 다시 들으니 꽃들이 피어나는 소리가 들리듯이 희망으로 가득 차오르는 기분입니다. 탱크님들 입춘 데이를 하세요. 생선님께서도 이 조합 너무너무 좋아요. 연속으로 너무너무 좋은 선물에 따라 몸이 움직이네요. 주셨습니다. 조윤성님께서는 봄맞이 라면 먹으려고 적어주셨네요. 계란이랑 설날 먹고 있는 떡국도 같이 나오면 맛있게 드실 수 있지 않을까요? 오늘 추워서 사실 따뜻한 분들이 생각나는 게 많을 것 같습니다. 하진님께서 너무 추워요. 음악은 정치하지 말라고 말씀해 주셨고, 서인성님께서 산책길 갔다 오늘 너무 추워요. 아직도 몸이 안 녹았네요. 햇살은 따뜻한데 바람이 엄청 차요. 적어주셨습니다. 바람이 많이 불어옵니다. 오늘 영하인데 전함없이 산책길 나서신 서인성님도 참 대단하세요. 엄형섭님께서 영동대장님 오늘 봄음악 탕진들 꽃필 때 웃달라고 점수있어 염려해 주셨습니다. 걱정해 주셔서 감사합니다. 대장님이 종종 피해 받으시면 이러시더라고요. 한두 곡으로는 성에 안 차니까 화사한 곡들이었어. 여러분이 음악 들으시면서 화사해지시라고 입춘 한다는 그거.
포치니의 오페라 라보엠 중에서 깨젤리다만이다 그대의 찬송 제가 루치아노 파바로티의 음성으로 들려드렸습니다. 입춘이어서 앞서 봄노래 왈츠고 들려드렸는데 현실은 아직은 손이 차죠. 이영사님께서 지금 바쁜데 제 손이 너무 차요. 손이 저는 남이 차려주는 밥이 병원 밥과도 만납니다. 호호 하시면서 웃었습니다. 주부들만 아는 마음 병원 밥이어도 맛있다. 또 직장인으로서 출근 안 하는 건 괜찮다라는 말씀에 또 공감이 갔습니다. 그렇지만 어서 꼭 깨끗이 하셔서 건강하게 직장으로 출근하시기를 응원할게요. 8741번 주시는 분께서 오늘 입춘 트레일인가요? 봄동 겉절이랑 된장찌개에 봄 정신하는 이렇게 딱이었습니다. 생틀은 입춘이 아니라 우수, 정습으로 앞서 달리는 꽃피운 희망주잖아요. 우수, 정습이라고요. 우수는 2월 10일부터 눈이 녹아